ယနေ့ည1398ခုနှစ်ပဆုံးလာဇန်17ရက်နေ့ဒီနေ့ယနေ့ပါလေ19ရက်5လ2016ခုနှစ်မြတ်စွာဘုရားသာသနာတော်နှစ်2559ခုနှစ်ကျက်တည်ရင်မင်္ဂလာရှိသောမင်္ဂလာများချမ်းပါပေ။ပရိသတ်များယနေ့ညသည်မြောက်စည်းရွာအောင်ချမ်းသာဘုန်းတော်ဤကြောင့်တွင်မှကျက်တည်ရင်မင်္ဂလာတွေမရှိဘူးလား။ရှိပါရဲ့ဗျာ။ဒါဖြစ်လို့မင်္ဂလာရှိတာလေ။တရားနာရလို့ဒီကုလိုတရားဝဲတွေရှိသောတရားတော်တွေနာရကြရတော့ကျက်တည်မင်္ဂလာရှိသောမင်္ဂလာညချမ်းကာလအခါသမယ၌စကိုင်းတိုင်းဒေသကြီးကလေးမြို့နယ်မြောက်စီကြီးရွာဘုန်းတော်ကြီးဝန်တွင်၌ဓမ္မပူဇာမရှိကုသိုလ်ရှင်များဖြစ်ကြတဲ့ကိုတုံးလေးမဆွဲဆွဲတို့မိသားစုဆ ्याम တော်ဝင်းမှုဆ ्याम တော်ခင်အစံတွေတို့ညီကိုမောင်နှမများအာလုံစုပေါင်းညီညာစွာပြုလုပ်ခြင်းပါအပ်သောဇလန်းကျော်ဆရာတော်ဤ၃ကြိမ်မြောက်ထူတရားပွဲမနေ့ကြိမ်မြောက်၃နှစ်ပူပြီးချောလာလားပူပြီးသက်ကြီးသွားလားဒီနေ့ညတို့တရားနာပွဲသက်ပါသူတော်ကောင်းများအာလုံးနာရကြားရမယ့်တရားတော်ကားတော်ဖြင့်လူဖြည့်ရကြိုးမရှုံးစေနဲ့။ဉာဏ်ကောင်းစဉ်ကပါတယ်လေ။လူဖြည့်ရကြိုးမရှုံးစေနဲ့။ကြကြလေးပြောကြည့်ပါ။လူဖြည့်ရကြိုးမရှုံးစေနဲ့။လူဖြည့်ရကြိုးမရှုံးစေနဲ့ဓမ္မဒေသနာ။မြတ်စွာဘုရားရှင်ကိုတော်မြတ်ကလူဘုံလူဘဝဆိုတာတဲ့အလွန်တရာမရခဲ့ပါတယ်။လူဘဝဆိုတာပါတယ်လေ။လူဖြစ်ခြင်းတိုင်းဖြစ်လို့ရလားမရပါဘူးခင်ဗျာ။အမေရောမွေးခြင်းတိုင်းမွေးလို့ရလားမရပါဘူးခင်ဗျာ။ရခဲ့တယ်တဲ့မြတ်စွာဘုရားကနေရာမရွေးအချိန်မရွေးဒေသမရွေးမရိုးနိုင်အောင်ဟောတဲ့တရားလေးတစ်ပုဒ်ရှိအဲ့ဒါမတ်တပ်ရရင်လည်းဟောတယ်တပင်အောက်ရောက်လည်းဟောတယ်မြတ်စွာဘုရားခြေတွေရည်စည်းတဲ့အခါမှာလည်းဟောတယ်အနိနာမှာရှိတဲ့ပုဂ္ဂိုလ်လူကြုံရင်လည်းလူတွေဟောပြီးဘုရားနာမှာကတော့ယဟန်တော်တွေပဲကြုံတာများတော့ယဟန်တော်တွေကိုများစွာဟောတဲ့တရားတစ်ပုဒ်ဒါမယိုးနိုင်တဲ့တရားဘာတရားအဲ့ဒီတရားတော်လေးကတော့အဘမဒေနာဘိကဝေသံဘာတိတံဘုဒ္ဓဘာတော်တုံးလဘောလောကသမိန်မနောသနာဘာဝတုံလဘောလောကသမိန်ပပ္ပစီတာဘာဝတုံလဘောလောကသမိန်တုံလဘံသတ္တသမ္ပတိသတ္တမသဝနာအတ္တိတုံလဘံအဘမရေနဘေကဝေသမ္မာတိတဘေကဝေจิตာယံတို့ဘေကဝေတရားနာပိသဘောင်သူတော်ကောင်းတို့အဘမအတိနာမမိမလျောမပေါ်စားတဲ့တရီတရားတွေနဲ့သမ္ပါတိထပြည့်စုံအောင်ပြုလုပ်ပြီးနေကြကုန်လောလောကီဟာဒီလောကကြီးမှာဘုဒ္ဓဘာတော်ဖျားပွင့်တဲ့ခေကောင်းကကောင်းကြီးဆိုတာတုံလဘောအလွန်တရာမှရခဲ့ပါလေမနုဿတာဘာဝတုံလဘောလောကသမိန်တတဝါဒီလူဘုံလူပွားဆိုတာလည်းရခဲ့ပါလေဘာပဲစီတာဘာဝတုံလဘောလောကသမိန်ယဟန်ဘဝဆိုတာလည်းအလွန်တရာမှရခဲ့ပါလေဒုံလဘသတ္တသမ္ပတိအခုလိုဗုဒ္ဓဘာသာပြီးဖြစ်ပြီးတော့အယူမန်နေတဲ့လူသားအဖြစ်ဆိုတာလည်းအလွန်ညာမရခဲ့ပါတယ်။သာဓမသဝနံအတ္တိဒုံလဘံယခုလိုတရားဝဲတွေလုပ်ပြီးတရားနာရတယ်ဆိုတာကဘုံလို့တော့မှရခဲ့တဲ့တရားဒုံလဘတရားပြီးဖြစ်တယ်ဟူ၍ဧသေတိကောသမသွေဟောကြားခဲ့လေတော့တည်းမြတ်စွာဘုရားကမယိုးနိုင်အောင်ဟောတဲ့တရားဒီ၅ပါးကိုတော့မယိုးအောင်ကိုဘုရားဟောတာ။ဘာဖြစ်လို့လဲဆိုတော့အရေးကြီးလို့။ဘာဖြစ်လို့လဲပရိသတ်။အရေးကြီးပါဘုရား။အရေးကြီးတယ်တဲ့လူဘဝဆိုတာပရိသတ်ကြီးလွယ်လွယ်လေးရပါမလား။မရပါဘူးဘုရား။
ลูกบัวดูดีบ้าจังยาวลาดากูดูดีจังยาวลาดากูดูดีเนี่ยยาลาดาไม่รับได้ใจอะไรกูเนี่ยสอบยากันหรอกดูแลบ้าแต่ยายาเกิดตัวแต่ยางาบาลูกเข้าบ้านเลยไล่สุไล่บ้าพยาบุญโมยาโลกามา ยาเกเรดงละบาดยาบันบาลเลยงาบาพยาพูนเนี่ยคือกองอาคาของยิสุราเลยไม่ยาเกวุลายาเกเรแต่ยาลูกวาสุราเลยยาเกวาเลยยังฮันวาสุราเลยอายุมันบุกาเลยแต่ยานาบุกาเลยยาเกวาเลยเสียเราดีเช่นจีเนซับบอล ก็เลยรู้กันก็รู้จมูกรู้ที่นี่ยาดีดีตาดีดีเสียดอยเสียดอยที่ยาดอยที่ยันนั่นตัวละที่มีเอาสีว่าเย่เจสุรีมีอาสวาปาเลยมาลาบีได้ตรงนี้เลยตรงนี้เดี๋ยวงามีเอาสีว่ากันสับเป้มีเอาสีที่ชาเป้เลยผู้เรามีเอาสีว่าไม่ยูรังยูตัวจันนั่นเราติดกับมันนั่นจริงเนาะจะไปมีเอาสีมันนั่นเราเลยที่เป็นยันนั่นนะบุ๋นเนาะ บาเบียบอกว่าเตียรีไม่ได้ยินเตียนน่ะมันตัวกูละตรงนี้ใจในเตียรีเลยมันนายาบุละเตียรีเตียบุรีเราไปตรงนี้ใจในเตียนนายาเลยแค่เตียบุรีอันลู่รีเราดอกก็โดดรีเตียอันดีรีเลยมีอาสวามียาบุละยาราบอเตียบุรุษเชื่อรู้ว่าเตียบุรีมียาพิเศษจริงเนี่ย เดี๋ยวอดีตสิมาลูดาเดียวว่าจำบ่ชีเจลูกเชมามาลาบีใจเดี๋ยวอดีตไม่ใช่จำบ่ชีบ้างมั้งล่ะไม่ใช่บ้างเอ้าเมื่อสัปดาห์ก็มาอยู่ในอเมริกาดงละบาดเดียวงาวาคนเดียร์ได้มาเจ้าเนี่ยกามาเจ้าตัวเบี้ยหัวปีเดียบ้าจังหัวปีอะไรสุดอ่ะยี่จิลูบ้าปัจจิลู ลูกว่าสุรายาเกเรเดอายุมันบุสุราเลยยาเกเรพยานเนี่ยตุยาบุตยานเนี่ยตุยาบุพยานศาสนาจีเนี่ยจงยาบุสุราเลยยาเกเรตยานาบุสุราเลยยาเกเรเชียเกเรตยาบีเนี่ยเมนูพิเศษมีรามาพิจารณ์เนี่ยลูกพิยาจูรีมาโชว์สิเนี่ยลูกพิยาจูรีเนี่ยเอาโนพยามารักลูกพิยาจูรีเนี่ยเอาโนสุบิดว่าเนี่ยสวามียาจังอะไรลูกแต่ส่ง แต่ยาหัวใจละปัตยาลูกอ่ะลูกเรียกอะไรกันนะกาจังก็ไม่มีใจดีเนี่ยสวามีอะไรลูกเรียกอะไรก็เขาด่าไปอ่ะตีลีดีใจใจอยู่เว้ยมาตัวอุล่ะไอ้เราดูเรียนลูกพี่ยาจูมาชงบุยใจใจมาลูกบุล่ะดูเรียนไอ้เราชงนี่ตียามีมาเรียนตียามเราก็มาชงแต่ยาลีบาชีเนี่ยไล่สู่ไล่บาบ่าวเชียว กันเชียวแสนเชียวสุดยอดบวชเชียวกันเชียวแสนเชียวเชียวบนเนปาลีบาเวเชียวเชียวกาวละนับดีเดบวชเชียวบวชเชียวเนสุราอเปรลีบุมันนิตวาราเมียวตวาราบวารีนาตวาราบวชเชื่อลูกบวชเลยบวชมาเชื่อสิเนี่ยมันอะไรใจนั่นมันนี่ก็รู้กันเชื่อเนี่ยมีมีเยอะก็เยอะกันวสีกันมโนกันกันตัวมาเก่าเนี่ยกูตัวกันนี่มาพิจารณาบุษย์อย่างอากูตัวกันนี่
ေဒုစီယကံတွေသာဖြစ်တော်မယ်ဆိုရင်အရကံရှုံးပြီးကံရှုံးရင်တော့လူပြည်နတ်ပြည်မျိုးစေ့တုံးမယ်။ဘာရှုံးရင်ကံရှုံးရင်ဘာမျိုးစေ့တုံးမယ်။ကံနေရှုံးပြီးကံနေညံ့ပြီးကံနေမကောင်းတော့ဘူးဆိုရင်လူပြန်ဖြစ်ပါအောင်မလား။နတ်ပြည်ရောရောက်ပါအောင်မလား။ကံရှုံးရင်လူပြည်နတ်ပြည်မျိုးစေ့တုံးမယ်ဒါကြောင့်ကံဒီမရှုံးကြစေနဲ့တရားပွဲလုပ်တယ်ဆိုတာအဲ့ဒီကောင်းတဲ့ကံဒီများစွာပါတယ်မပါဘူးလားနံပါတ်3ကတော့ဇန်ရှုံးတဲ့ဇန်မရရင်တော့မြမပြည်မျိုးစေ့တုံးမယ်ဇန်မရရင်မြမကြီးမဖြစ်ဘူးဇန်ဆိုတာကရူပဇန်အရူပဇန်ကိုပြောတာဇန်ရှုံးရင်တော့မြမကြီးမျိုးစေ့တုံးမဲ့မြမကြီးမဖြစ်ပါဒီခေတ်ကတော့ဇန်ရတဲ့သူကတော့မရှိသလောက်ရှားပါလေဟုတ်လားပြည်တိုက်ကြီးဇန်ရတဲ့သူများမြင်ဘူးလားကျလန်ကျုံးစရာတော့မြင်ဘူးတဲ့ရူပဇန်အရူပဇန်ဒီရတာတော့မဟုတ်ပါအဖို့ဇန်ဒီရနေတာဘာဇန်ဒီဘသူကြီးကြီးဘာလို့ကောင်းနေညံ့ညံ့ပါတော့ထမင်းငမ်းမဲ့ဇံပါငမ်းမဲ့ဇံဘသူကြီးကြီးပွတ်နေတယ်ဘာလို့ပွတ်လဲအပြားပဲလိမ့်ပွတ်နေတာအဲဆန်ဆောင်များကြီးလိမ့်ပွတ်တယ်ဒီခေကြီးကပြိဿကြီးတော်တော်ယူတဲ့ခေဘသူကြီးကြီးပွတ်မှလူရဝင်နေဖြစ်နေခေသူတကာကြီးကြီးလည်းပွတ်နေတာပဲကြီးတော်ကြီးမားနဲ့မျက်မှန်ကြီးနဲ့ပွတ်နေတာဓမ္မကြီးကြည့်တော့လဲပုတ်တယ်ကာလာသားတွေလဲပေါ်ကာလာသမီးတွေလဲပေါ်အခုကိုဆိုးတာကတို့ဘုံကြီးတွေပါစာမကျက်ဖဲနဲ့ပေါ်စာတဲ့ကတို့ကိုတော်တွေစာမကျက်တော့ဘူးအဲ့ဒါတော့ခိုးပုတ်နေတယ်အခုဘုံကြီးတွေပုတ်ထားတယ်ဆိုတာကတော့စံကန်နဲ့သီလရှင်တွေပါလင်မန်းလေးချပြီးပေါ်သီလရှင်ကပါပုတ်ပြန်တယ်နော်အဒီကကြီးကတော့အဲ့အပုတ်စံနေရတာပေါ်တယ်ကျူတယ်ကြောင်တယ်ပေါ်တယ်ပြက်တယ်ဘသူကြီးကြီးပုတ်ကျူကြောင်ပေါ်ပြက်တယ်ဗါလေးလေဓမ္မလေးဇနန်းကျုံးဆရာတော်မှာပုတ်ချင်လို့တဲ့ဆရာတော်တဲ့ဗိုက်ဘာသုံးလာတဲ့ဗိုက်ဘာသုံးရင်နံပါတ်လေးပြီးစမ်းပါတဲ့ဘာလို့မို့ဆိုဆရာတော်နဲ့ line ပေါ်မှာတက်ပုတ်ချင်လို့တဲ့အဲ့ဒါပုတ်မယ်ဆိုတဲ့ဟာဒီကြည့်ပဲဒီခေတ်ကအဲ့တော့ဇန်ဆန်ရှုံးရင်တဲ့မြတ်စွာဘုရားကမြမာကြီးမျိုးစေ့တုံးမယ်မြမာကြီးမဖြစ်ပါနံပါတ်၄ကတော့ဉာဏ်ရှုံးရင်တော့နိဗ္ဗာန်မျိုးစေ့တုံးမယ်ဘာရှုံးရင်အတိတွေဉာဏ်ပညာတွေအတိဉာဏ်ပညာတွေရှုံးမယ်ဆိုရင်တော့နိဗ္ဗာန်မရပါနိဗ္ဗာန်မျိုးစေ့တုံးပါလိမ့်မယ်ဒါကြောင့်ဒီနေ့တို့တွေတရားပွဲတွေလုပ်ပြီးတရားပြီးနာကြကြကြတယ်ဆိုတာကကံမရှုံးအောင်လုပ်တဲ့ပွဲညာမရှုံးအောင်လုပ်တဲ့ပွဲအထီးကတော့မရှုံးဖို့လိုတယ်။ဘာလိုလဲ။မရှုံးဖို့ပြိဿရေမလုပ်ဘူးလား။ဘာဒီမရှုံးရမှာလဲ။ကံလည်းမရှုံးစီနဲ့ညာလည်းမရှုံးစီနဲ့ဘဝလည်းမရှုံးစီနဲ့တဲ့ပြိဿရေရှုံးရင်ကောင်းမှာမလား။မကောင်းဘူးပြိဿရေ။တို့တွေကလူ့ဘဝရောက်လာကြတာကိုကိုကိုမိကုံးလေးပြန်မေးကြည့်တေငါလူဘဝရောက်ယုံပဲလားတို့ပြန်မေးကြည့်နော်တေငါလူဘဝရောက်ယုံပဲလားနှစ်ကတော့တဲ့ငါဒီငါလူဘဝမှာဒီအတိုင်းနေပြီးတော့ပြန်သွားမှာလားဟုတ်လားပြေကြည့်အကျိုးကတော့လူဘဝရောက်ယုံလေးပဲအလဲလာယုံလေးပဲဟိုကြည့်ကြည့်ကြည့်ပြီးပြန်သွားတဲ့လူတွေအများကြီးမလာပြေတတ်ရဲ့လူဘွားရောက်ယုံလေးဆိုကောင်းမှာမလားကောင်းပါဘူးဗျာအလေလာယုံလေးဆိုကောင်းမှာမလားကောင်းပါဘူးဗျာလူဘွားမှာတရားတန်းကြီးပဲပြိဿရေပြန်သွားရင်ကောကောင်းမှာမလားကောင်းပါဘူးမကောင်းပါမြတ်စွာဘုရားကလူဘွားအလေလာယုံနဲ့ရောက်ယုံလေးနဲ့ပြန်မသွားပါနဲ့လောကရဲ့အကောင်းကြီးအမြတ်ကြီးရှိသေးတယ်လောကရဲ့အကောင်းကြီးအမြတ်ကြီးရအောင်ယူသွားပါလူပြည့်ရကျော်နတ်အောင်လှုပ်သွားပါဒီကကတော့လူပြည့်ကျုံမရှုံးဖို့လိုတယ်မလိုဘူးလားလူပြည့်ကျုံနှက်ဖို့မလိုဘူးလားလူပြည့်ကျုံနှက်ခြင်းရင်တော့မြတ်စွာဘုရားကခဲရင်တဲ့တရားတွေပြည့်စုံအောင်လို့ဒီလိုမှာခဲ့
Bari mage. Kayene de yam chau ba shi de, lai su lai ba. Paya mui mo yam. Jajari loga ma. Loga kayene. Paya dana jo mo yam. ชาวบ้านพี่สงฆ์เนี่ยลูกพี่อยากจะนับพี่โลดามาอะไรใครเนี่ยเนี่ยชาวบ้านมาพี่สงฆ์เนี่ยลูกพี่อยากจะโชว์มีดามาไอ้เราพูดดูที่อันนั้นเนี่ยลูกพี่ใครเนี่ยเนี่ยอยากชาวบ้านสิยาปัญญาบ้านอยากดูพี่สงฆ์ยาเลยตาลีเส้นจ้ามาลาเบียดได้ดูดูดารี ที่ที่อันนั้นเป็นยังไงบ้างเนี่ยบ้านเนี่ยพี่สงเลยงาบ้าพี่สงมาเลยเป็นบ้าเนี่ยวันที่ตั้งใจจะมีสวาบยากรอดูตุยายเอล่าพยาบาลพี่ตัวบีแม่เนี่ยดูกูเกิดก่อนมาเนี่ยสวาบยาปรายนิพพานอยู่ดอมุตัวบีพยานเนี่ยรวยเก็บมาเลยเขาลาบีใจ พยานเนี่ยรวยโซเลตยานเนี่ยมันรวยบ้าพยานดาวนาตุลาเก้าตียาโรดีเนี่ยมันรวยบ้าแต่งานโรดีเนี่ยเลยมันรวยบ้าโจทย์ที่ไปใจเจียนเนี่ยใจเนี่ยที่ยังงาบ้าลงพิสุมาเลยเขาลาบีใจถ้าใครพยานเนี่ยช่วยเนี่ยเลยไปช่วยพยานเชิงงาบาบีดาวมาบาดาวมาเลยเชิงงานดาวมาเลยแล้วลงดีดาวมา ยาริยาชีใครมาละพยานเนี่ยด้วยเนี่ยแบบยาสวาบยาเยชวีมยาเนี่ยเราอีกคนด้วยว่าอังผู้บีดอยาสวาบยาโก้เช่าเมย์ยาสวาบยาจะบีดอยู่เวลาเขาดีเนี่ยโฮยามาบียาเนี่ยจะบีดอยู่ลาเกบาร์เดียมยาสวาบยาอาจะบีดอยู่ผู้เจริญโนบาพยาพยาโก้ผู้เมย์ดูยาชิดาลีเนี่ยลูเมย์ผู้จอมเมย์ปีดาเนี่ยพยาเชิงอาบาดาวมา แต่ยาดาวมาบาดาวมายาสวาบยาก็เลยดูกูบาปีมาลูกพี่ยาวจังนะพี่ยาวจังยามาพี่ยาวจังตั้งยาวกันลูกยาวจังในบ้านยาวจังตั้งยาอดีตวิหอบปีมาทุกข์ก็ยาวหัวรายดูดีดีจ้าจ้าตีเอาหน้าพี่ก็ยากกูยามาพี่ยันเจียมมามาลาบีได้ไอ้เราพยานเนี่ยมาดูดอเลยไปไอ้กูพยานเขาแก่ได้แต่เราไม่เจียมทุ่มยามาพี่มาชีดีเลย พยาธาตุนะตุลาเก้าเดียรีมาเกวียนยาวดีบ่ามังกาจีซูรีจาวบ่าพระจีซูพยามาชี้เดินเอาไปมาดีเดียรอรีกูพยาเกวียนตัวมาโซโลบดูรีก้าเตสังลาดาพยาตั้งการอรีจีซูมามีอาวุลา ถ้าอย่างตั้งการเรียนจีซูมันมีอาวุธละถ้าอย่างโดนตั้งการโกงโมเลอายุนี้ผิวจะบาดตั้งการเลี้ยงมาเลกูโดอับเป็นนี่ปารมีอับเป็นนี่ในบ้านอับเป็นนี่ใส่ผิวจะบาดที่รู้ส่วนยังไม่เข้ามือละไอ้เราพยายามไม่ใช่เนี่ยเราไปดีดีอารอดีไปได้ตั้งการเรียนแต่สองลาดูดีนี่ที่เอาโดนจะมีมานายาวุละมาตียาวุละที่ดีอารอดีโดนมาจีนยาวุละ จริงๆเราเลยดูดิไม่จริงๆเราจริงๆเราเลยดูดิที่เราเลยพยานเนี่ยช่วยนี่ยาเราเนี่ยไม่ดูละจูดูบาเบ้ใครยังเนี่ยยาชาวบ้านมางาบาพี่เรามาเลยไล่สุไล่บาพยานาจงด้วยยาดูพี่ยาจงนับพิสวาอายุมันเนี่ยลูกบ่าวา
ရှင်လေးရအောင်တော့မရောက်ရဘူးလားအဲ့တော့ဈေးတယ်မှာတရားသုံးပါရှိတယ်အရှုံးရဲ့အရင်ရဲ့အမြတ်ရဲ့ပြောကြည့်ပါရှုံးရဲ့အရင်ရဲ့အမြတ်ရဲ့ပြောကြည့်ပါရှုံးရဲ့အရင်ရဲ့အဲ့တော့ဈေးတယ်ကပြိဿကြီးအဲ့တရားသုံးပါတွေကဘယ်နှစ်ပါးရမှာကောင်းပါလဲအရင်လေးရမှာကောင်းပါအမြတ်ကလေးကြံရင်တော့ကိုကောင်းတာပေါ့ရှုံးရင်တော့ဘာဖြစ်ရလဲမျက်ရည်ကြပူလောင်ရတာပေါ့
Abu lang ya ula. Adi zidhe diya tau malu ve miya swabiya ye. Diya rori go anni chowla ye. Maya ho gere pitika tau mo anni chowla ye. Diya ga tau ba miya ta shi ba re. Lai su lai ba. Menye de deya. Yusine deya. Yusine deya. Nimye de deya. เมญิเตเตยากองล่ะเมญิเตเตยาสุรามะก้องหมู่เยอากุโตเยกิเลสาเยจุสิยะเยอิริยาฤดูเมเตเตยาญิเตเตยาโลกะเยอัพเพตเตยาหลุขอเลยทีเตยาฤดูพะยากะช่องมาช่องยะเมเตยาอณีเนโอเคมาลาเปยได้นะมาติงก็รอภูสินเนเตยา ဖြူစင်တဲ့တရားဆိုတာကုသိုလ်တွေကောင်းမှုတွေသူ့စီရိုက်တွေကိုပြောတာပါဖြူစင်တဲ့မှန်ရှင်းတဲ့စင်ကြည်ဒီတရားတွေကိုတော့မြတ်စွာဘုရားကဆောင်ရမယ့်တရားဘာတရားဆောင်ရမယ့်တရားရှင်ဆောင်ရမယ့်တရားရှင်မြင့်မြတ်တဲ့တရားဆိုတာကတော့ပါရမီ၁၀ပါးမြတ်တရားကိုပြောတာပါသူကတော့မြင့်မြတ်တဲ့တရား နိဗ္ဗာန်တိုက်ရိုက်ရစေနိုင်သောတရားအဲ့တော့ဘုရားတရားတွေအနှစ်ချုပ်လိုက်ရင်ဘယ်နှပါးမျှတာရှိတယ်သုံးပါးဘာနဲ့ပါမဲညစ်တဲ့တရားဖြူစင်တဲ့တရားအဲ့တော့ဒီအဲ့ဒီသုံးပါးကိုနည်းနည်းလေးခွဲပြမယ်မဲညစ်တဲ့တရားဆိုတာကအရှုံးတရားဒီလိုလေးမှတ် แม้แต่ญิเตะมะก้องเนี่ยอากุโตดูสิไอ้ที่ปิ่มมิปิ้องมิลุ้มมิเหมือนซวยจำมิเหมือนซวยอะห่าชုံးมิสีเถ่ชုံးตัวดูเว้ยอะห่าชုံးเตียหลุขอบาเรนัมเบอร์ดิภูสินเนี่ยกุโตกามุตุสิไอ้เตียฤดูสู่รากะดออะยินเตียกุโตสู่ราอะยินเหมือนสิดีเด้กุโตสู่ราบาเตียอะยินเหมือนสิดีเด้ นำมาต้องเมียเมียเดปารมีเตียสุรากะတော့อะห่าอเมียเตียปารมีผิดจิตมาเมียมาไอ้တော့โดดฤกะนี่ลูกพี่อ่ะโจมะชုံးจีเนี่ยลูกเสียတော့ข้องสีตัดไล่ตามะชုံးจีเย็นတော့บาลุยะมาแล้วลูกเมียเนาะสีเตสุยสีเตเตียนี้ลูกบาเวอะเย็นเนี่ยอเมียยะอยู่ตัดสีบาเรเล အရင်နဲ့အမြရယူတတ်စေလူသားတွေတို့လူသားတွေအဓိကလူပွားမှာဘာတွေရအောင်ယူရမှာလဲဆိုရင်တော့မရှုံးစေနဲ့ရှုံးတဲ့တရားကိုတော့ရှောက်အရင်ကုသိုလ်တရားရအောင်ယူမှန်လားပြည်သားကြီးအရင်လိုခေါ်ဆိုရတဲ့ကုသိုလ်တရားတွေရအောင်ယူအမြပါရမီတရားတွေရအောင်ကျင့်အရင်နဲ့အမြရယူတတ်စေလူသားတွေအရင်မရအမြမကြံ လူတရိษံဒါလေးကမှတ်သွားအရင်မရအမြတ်မကြံရင်တော့ဘလို့လူတွေဖြစ်မယ်လူတရိษံဆိုလိုက်ပါအရင်မရအမြတ်မကြံလူတရိษံဆိုကြည့်ပါအရင်မရအမြတ်မကြံလူတရိษံအရင်မရဘူးဆိုရင်မနဲ့တူမယ် ပရိသန်တွေကဘာအရင်ရအဲ့ဒါအမြတ်ကောကြံပြန်ပါဘုရားတို့လူတွေကတော့အသိရှိတဲ့လူတွေဆိုတော့အရင်ရအောင်ယူရအရင်ဆိုတာကုသိုလ်တရားတဲ့အမြတ်ဆိုတာကပါရမီတရားနောက်တကတရားတော်တွေကိုအနစ်ချုပ်လိုက်မယ်ဆိုရင်လဲသုံးပါးမြတ်တာပဲရှိပါတယ်လိုက်ဆိုလိုက်ပါကန္တရာဆန္တရာဆန္တရာညံတရာ ကန္တရာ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 ကုသိုလ်ကံနဲ့အာဟုသောကံရဲ့လို့နှစ်ပါးထွက်လာပါတယ်ကုသိုလ်ကံကလည်း40ရှိအာဟုသောကံကလည်း40ရှိတယ်50မရှိဘူးဒါအကုန်ပဲမြတ်ပြောတာကုသိုလ်ကံက40အာဟုသောကံက40 ဇန်တရားကလည်းတမထဘာဝနာက40ရှိတယ်ဇန်တရားကလည်း40ပဲ
ဉာဏ်တရားကတော့၃ပါးအနိစ္စဒုက္ခအနတ္တအဲ့၃ပါးနဲတယ်မထင်နဲ့အဲ့၃ပါးကိုမကျင့်နိုင်ဘူးတန်တရားလဲနေကြဟုတ်လားဗျိဒ္ဓကြီးအဲ့ဒီကံ40ဇံ40နဲ့လဲနေကြတာဘာနဲ့လဲနေတာကံကတော့ကုသိုလ်ကံကလည်း40အကုသိုလ်ကံကလည်း40အဲ့တော့ကုသိုလ်ကံကပရိသတ်ရေ40ဆိုတဲ့နေရာသူကတော့ကုသိုလ်10ပါးကိုအချက်4ချက်နဲ့မြောက်တယ်ကုသိုလ်ကတော့အတူချောင်းရင်ဘယ်နှပါးရှိ10ပါးအကုသိုလ်ကလည်း10ပါးကုသိုလ်10ပါးကဒါနသီလဘာဝနာအပ္ပစာယနာဝိယာဝိသပဋိဒါနပဋ္ဌာနုမောဒနာဓမ္မသဝနာဓမ္မဒေသနာဒိဋ္ဌိစုကမ္မကုသိုလ်ကံကဘယ်နှပါး10ပါးအဲ့ဒီ10ပါးကိုတည့်ကိုယ်တိုင်ပြုခြင်းနှိသူတော်ဘာပြုလို့အောင်တိုက်တွန်းခြင်း3အဘိအာမြောက်ပြုခြင်း4စိတ်တူကိုယ်တူဖြစ်ခြင်းကိုယ်တိုင်ပြုလဲကုသိုလ်ရတယ်သူတော်ဘာတိုက်တွန်းလဲကုသိုလ်ရတယ်အဘိအာမြောက်ပြုလဲကုသိုလ်ရစိတ်တူကိုယ်တူဖြစ်သွားလေကုသိုလ်ရအေးမင်းတို့တရားပွဲမတီလို့တာပေါ့အေးမင်းတို့မတီငါမတီမှာလီနဲ့ပဲပြောလိုက်တပြားမှမကုန်ကုသိုလ်ရတော့ဟုတ်လားဗျာဒိုက်ကြီးစိတ်တူကိုယ်တူပေါ့ဟုတ်လားဗျာဒိုက်ကြီးသူများကုသိုလ်မှာစိတ်တူကိုယ်တူပေါ့ဒီတတိယဘောမျိုးပြောတာအဲ့ကြတော့လေအဲ့ဒီကုသိုလ်10ပါးကိုတည်ဒါနကိုကိုယ်တိုင်ပြုခြင်းကိုယ်တိုင်မပြုနိုင်တယ်လည်းပဲအေးဒီနေ့တော့ငါတို့ပြုတယ်လာမယ့်နေ့မင်းတို့ပြုလိုက်ပါလားအဲသူတို့ဘာတိုက်တွန်းခြင်းထာလည်းကုသိုလ်ရတာပဲမရဘူးလားသူတော်ကကိုလှုပ်ချင်အောင်အာဘိအာမြောက်ပြုခြင်းစိတ်တူကိုယ်တူချစ်ချင်းတစ်ပါးတစ်ပါးကို၄ချက်စီနဲ့မြောက်၁၀ပါးကို၄နဲ့မြောက်တော့အပားဘယ်လောက်လဲ၄ပါးဒါကြောင့်ကုသိုလ်၁၀ပါးသည်မြောက်လိုက်တော့ဘယ်လောက်ဖြစ်သွားလဲ40ထို့တူပဲအကုသိုလ်၁၀ပါးကိုမြောက်ရင်လည်းအတူတူပဲပါဏာတိပါဒသူတော်ကအသက်တတ်တယ်ကိုယ်တိုင်ကိုတတ်ခြင်းဥမာပါသူတစ်ပါးကိုတိုက်ကျွန်းချင်းဟဲ့ကောင်တတ်လိုက်ကွာဟဲ့ကောင်ချားလိုက်အစာဖြောင်းလိုက်အတူတူပဲဟုတ်လားဗျာကြီးအေးမင်းလုံးလို့မင်းမလို့ရင်ငါလုံးပါစိတ်တူကိုတူလေအဲအတူတူလေသဘောတရားကြီးပြန်နော်အဲ့လိုပဲပါဏာတိပါဏာသူတစ်ပါးအသက်တတ်တာကိုလည်းကိုယ်တိုင်ပြုတ်လေသူတစ်ပါးကိုတိုက်တွန်းတယ်အာဘိအာမြောက်ပြုတ်လေသူတစ်ပါးကိုတတ်ရန်ပေါ့တေးစီရန်အာဘိအာမြောက်ရင်လုံလာတွေပြုတ်တယ်စိတ်တူကိုယ်တူတွေဖြစ်တယ်ဆိုရင်လည်းပဲအဲ့လေးချက်လုံးညည်ရင်ကိုလောက်တာပဲအတူတူပဲအဲ့တော့ပါဏာတိပါဒာအာရိဏဒါနာအစရှိတဲ့အာဟုသော၁၀ပါးကိုလည်းအဲ့ဒီလေးချက်နဲ့မြောက်တော့ဘယ်လောက်လဲ40ပါးအဲ့ကြောင့်ကုသိုလ်ကလည်း40အာဟုသောကလည်း40ဒီနေ့ပြောချင်တာလေးကတို့တရားပွဲတွေလုပ်တယ်ဆိုတာကအဲ့ဒီ40ကိုထားလိုက်တော့ဒီကုသိုလ်နဲ့နဲ့ပြောမှာကုသိုလ်၁၀ပါးကိုပြိဿကြီးသူကခွဲလိုက်ရင်ကာယကံကုသိုလ်က3ပါးဝစီကံကုသိုလ်က4ပါးမနောကံကုသိုလ်က3ပါး4 3 4 3 4 3ဆိုတော့ဘယ်လောက်လဲ10ပါးကာယကံကုသိုလ်က3ပါးဝစီကံကုသိုလ်က4ပါးမနောကံကုသိုလ်က3ပါးအလုံးပေါင်းတော့ဒီနေ့တရားနာတယ်ဆိုတာကာယကံထဲမှာလားဝစီကံထဲမှာလားမနောကံထဲမှာလားပြောကြည့်ပါတရားနာတာသက်သက်လေးဆိုရင်တော့မနောကံထဲမှာပါလှူတာဆိုရင်တော့ကာယကံထဲမှာပါမေတ္တာပို့တာကဝစီကံထဲမှာပါပြောရင်တော့ကံ၃ပါးလုံးပါပါတယ်မပါဘူးလားကာယကံကုသိုလ်၃ပါးဆိုတာဌာနာအပ္ပစာယနာဝိယဝိသံအလူပေးတယ်ဆိုကိုကိုတိုင်းပေးရကိုနဲ့ပြုရတဲ့အမှုစိတ်နဲ့လူလို့မရဘူးဒီပန်းလေးလူကျင်လိုက်တာစိတ်ကူးရင်လည်းအင်းငါကျလန်းကျိုးဆရာတော်စိတ်နဲ့သွားတယ်သွားတယ်ဥပမာကျလန်းကျိုးဆရာတော်တွေ့ပြီးအင်းစိတ်နဲ့လူခဲ့တယ်ဌာနဖြစ်တယ်စိတ်နဲ့လုံးလို့မရဟုတ်လားဗေဒ္ဒကြီးအဲဌာနဒီကိုနဲ့ပြုရမှာကိုယ်ကိုယ်တိုင်ဒီပန်းလေးတွေတီးပြီးကိုယ်ကိုယ်တိုင်ဝေါ်သွားပြီးတော့လူမှဒါပရိသတ်ဤဌာနဒါကြောင့်ဌာနဒီကာယကံထဲမှာပါလေဟုတ်လားပရိသတ်ဤ
นามานิการอัปสายนายุติได้แต่บุคคลเดียวยุติได้เลยเวกายกันเนี่ยมาบาลยุติปีละวิยาวิสาเดตุเลเวิยาวิสาลูกเดียวสักกุญแจลูกยานะเป็นเทมาบาลกายกันเนี่ยมาบาลแต่ยังฐานะเย่อัปสายนายุติยาวิสาเยตุมาดีกายกันกุฎุโลกขวบอี วสิกังกุโดลีบากาโดปริตาอีบาวนาเดตระเนกงีปัวเมมิจารีปัวเมไอ้ลูกกงโดลีปัวเดตางะวสิกังเนปัวยาฮู้ล่ะปริตาอีอะระอะระธรรมดาโมโดธรรมดาโมโดปุโดปะกวาอาที่วสิกังเนปัวยาเฮาบาวนาสุราวสิกังกุโดปฏิฐานะอะมะเวเรสุราแลวสิกังกุโด ปัจจานุโมทนาเนี่ยตาดุขอได้สุราแล้ววสิกังกุโดนอกจากกูก็รอธรรมเจตนาเตียขอได้สุราแล้ววสิกังกุโดเสียรอกูเตียขอดาบากุโดวสิกังกุโดญาติญาติยามณีมุล่ะนอกบวชดีนักขันธ์ดีปะสักกะเลนักขันธ์นี่ซูเสียมะโลอองล่มาบาอะกิโลโลติล่ะ วสิกังกุโดดินี่ได้ยานี่ญาติโกยามณีกูล่ะอะนี่วสิกังกุโดมะยะเลยกองมาลีดีก็ตานักขันธ์นี่ดีเย็นนี่เอาซูทายาดานักขันธ์นี่มะลาโลมะลีนักขันธ์นี่ซูทาซูยซูยเนี่ยนักขันธ์เนี่ยท้อนะนักขันธ์นี่ซูได้ซูได้นักขันธ์ละโลลามะลาโลลามะลาโลโลตีลามะตีจาโหไม่ได้ ตัวก็ตัวละเด้แม่เทนี่ดาบ่เนาะยวดยามาเด้เสียดอตะบากยกอจองนี่ขอเด้บาจ๊อกตัวยาจีดาเด้ยกนันตะบากขันธ์ 5 บาสุดามะตินเด้เด้ตะบ่ไม่ซินเจ้เด้ตะบ่ดียกสุดาผ่องเปลี่ยนนี่เด้ตะบ่ปัจฉีนี่เด้ตะบ่เด้ดียกขันธ์กูอีสุดามะตินเด้ทวาระกูบอกกะนี่ตะซี้ๆตะบ่ป่วนเด้ อปุ๊กชีดิมะซินมะเจ้ดิอยู่ถั่วนี่เด้ตะบ่อ้อลงแก่เด้อะนี่ 50 ลောက်กะเตียวฮ้อเสียดอตะบ้ากะยวนตะยวนมาฮ้อเด้เป็นมาฮ้อเด้อะหริโลฮ้อดาเด้โตยะขันธากูยี้สุดาเด้ติติตะยาตะยาตะบ้อเน่ซินจิงจี้ไล่เมซื่อยเนาะอะตุบะกองนี้เน่ตูเด้บายเน่ตูเด้ฮ้อก็ฮ้อเย่ล่ะ တရားတော်နဲ့တရားကြည့်မယ်ဆိုရင်တို့ရဲ့အဲ့ဒီယုတ်ခန္ဓာကိုယ်ကြီးဆိုတာတုတ်တန်တဇသိဉ္ဉ္ဝါနဲ့တူတယ်လုံကတဲ့အနှစ် 50 တုတ်တန်တဇသိဉ္ဉ္ဝါနဲ့တူတယ်တဲ့လူတွေဟာတုတ်တန်ကိုသာကြောက်နေတာသိဉ္ဉ္ဝါကိုသာကြောက်နေတာတဲ့ကိုခန္ဓာကိုယ်ကြီးကတုတ်တန်ကြီးနဲ့တူနေတာမတိကြရှာကိုခန္ဓာကိုယ်ကြီးကတဲ့အုတ်ကူကြီးနဲ့တူနေတာမတိကြဘူးတဲ့တို့လူတွေသိပြီဆိုရင်ဘယ်သွားမြုပ်တော့တုတ်တန်တဇသိဉ္ဉ္ဝါသွားမမြုပ်ဘူးလားညီတွေမြုပ်တယ်မိတွေရှိုးတယ်အုတ်ကူတွေမသွေးဘူးလားလူသေးအလောင်းတွေကိုဘယ်မှာသ
ngari ngati tiri no be ma tuan miao ke. Be sin jai ma tuan miao ke. Do luri ye bai ji hu do sin jai ne ma te hu la. Ayo do khana go yi do bai ji ya le ba ne tu lo. Do zan da zan sin jai wa ne tu le do bai so ra o gu yi ne tu ba le. Ho ai siya ro ha ho ra. Chanan ho ra mo gu. Do bai ga ba ne tu le. ตุ๊ดตาเนซาติญญายวะเนดูเรอุกุยีเนดูเรตริษันลีรีเยตระวาลีรีเยอะลองกองนี้ตีรีราลีรีโหจ่อบี้แท้ผုတ်บี้แท้เปี่ยวบี้แท้กินบี้แท้ตึกบี้แท้อะเมียวเมียวเนดีใบแท้โหดีปะซากะนี่แท้นี่ดาเดดีใบจี้กะอุกุเนดูเรดีปะซากะรออุกุวะจีเนดูเรแม้ไอ้เสียรอตลอดฮอดแท้หมอดะบุล่ะ อันนี้นักธรรมะเนี่ยประสัมมาเนี่ยนักขันธ์นี่ดิโซดาเลยโซดาก็โดเนี่ยอะห่าอกูโหเสื้อตุ๊ดทาดาเนี่ยดูเลย
ปู่ว่าพาลูกชายหลานเนี่ยดูเลยจะเล่นหัวเราะละไอ้ไอ้ยังน้องก็ร้องหัวเราะละจะเล่นหัวเราะมึงเนาะสรุปชื่อน้องก็มาเรียกน้องก็ไม่เจ็บหนักดูเลยแล้วดีก็ดูไม่ดูไม่มาเรียกดีก็ร้องอารมณ์ก็สร้างหัวนี่ละสร้างหัวเราะละแค่หัวน่ะ ที่กูรอมาที่ยังไรจังอารมณ์แต่เราสั่งนี่เลยนักแข่งนี่เรียกว่าอเมริกาอุกุยเนี่ยสุดเลยเรียกว่าอุกุว่าเสียตรงนี้เราหัวเราอเมริกาที่กูรอเนี่ยตัวจริงตีบ้าทิ้งหัวมาจ้องยิ่งขันจ้องยิ่งขันมาจ้องทิ้งหัวจ้องด้วยไรเช่นบ้าสุดที่ต้องมาเรียกต้องอยากเจ็บเหมือนใครไม่อยากโดนอะไรพี่มีที่อยากไปตีอะไรเนี่ยผมอยากโดนมาตีบ้าตีละ อันนั้นเราเนี่ยเนี่ยเลยลีน่าอีเราเชียงยาวจ้ะอันนี้ว่าเลยอันนี้ดีด้านนี้ว่าวิชาทางด้วยพออีเจ้าพี่ก็ยืนเลยพี่มาเลยอันนี้จะมากรีก้าจะเล่นจงกูรอจะกัดยาวขอบีขาวยิ่งเลยน้องนี่จะรับบาลเลยอันนี้เช้ามาสอนงานยาสอนงานนักการีสุเลกามาลีต้องเอาการยืนอุลีดีจวบปีรอยืนเวียนยีลาขับยานเนี่ยยีกัดจงตัว มาเจ้าหน้าที่ยี่แค่เจ้าหน้าที่กรมอะไรต้องการมันเดียวกันมันมีเอ้ยดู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 เขาไม่ยารู้ว่างารู้เขาเรื่องกูหรอเฮ้ยเขาละพาลงเนี่ยเขาเจ๊กไก่เป็ดตัวบีเดียทิ้งไว้มาจะยี่แค่เจ้าสัวตาหูเบี้ยวแรงอาชาบยามเองก็ไม่เดียวกันยี่เงี้ยเนี่ยเบี้ยวเลยเฮ้ยเขามาดิเฮ้ยเขามาดิยารู้ว่ากูรอเขาตัวนี้ดูจานจ้าบาร์เลยดอบาร์เลยบาร์เลยมาเลยงารู้นักการีสุนทรภูอุกุเสด็จตุลีบาร์เลยเนี่ย ที่อาตมาเนี่ยจีนพาดูเนี่ยเอเดียดีกว่าเลยอากูเขาเย็นนี่ละอะไรอากูมีเช่นนี่ละฮ่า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 
ပရိသနာတရားဟောတယ်ဆိုတာတဲ့ပရိသတ်ကြီးကာယကံကုသိုလ်လားဝစီကံကုသိုလ်လားအဲတရားဟောတယ်ပါဇက်လက်ခံဒီဆိုစရာလိုပါမလားရှင်းလျာဘဝလာတော့မှာပါတရားနာရကြတော့တဲ့မနောကံကုသိုလ်ညီမလူပြောရင်တော့စိတ်ကိုရေချိုးပေးနေတာဘာကိုရေချိုးတာ တို့မှာပရိသတ်ရေရုံနဲ့နာမရှိဘူးလားရှိပါဘူးနာဆိုတာဘာတွေပေါင်းတာလားစိတ်နဲ့စိတ်တသိက်ဘာနဲ့ပါစိတ်နဲ့စိတ်ပေါင်းတာစိတ်ဆိုတာဘာသဘောစိတ်ဆိုတာတိတတဲ့သဘောညွတ်တဲ့သဘောနာဆိုတာကတော့ပရိသတ်ရေစိတ်တသိက်ကိုစိတ်ကိုနှစ်ခုလုံးပေါင်းတာနော်စိတ်တသိက်ကတော့စိတ်မှမိနေတဲ့သဘောပေါ့ဗျာဒါဖြစ်တယ်မှာသဘောတွေ အဲ့တော့တို့မြန်မာလူလေးပြောရင်တို့မှရှိတာကစိတ်နဲ့ရုပ်ပဲရှိတယ်ပေါ့မှန်တယ်ပါရှိတယ်ပေါ့တို့နေတိုင်းနေတိုင်းရေချိုးနေတာဘာလို့ပဲရေချိုးတယ်ရုပ်ကိုတနေ့ဘယ်နှခါရေချိုးတော့နှခါရေချိုးနှခါတော့တချို့ကနမ်းနေသေးတယ်နှခါကနမ်းနေသေးတယ်အမလီဓာတ်ပုံတွဲရရင်ဇလန်းနဲ့တွဲကျင်လို့ဆိုလာလာတွဲတယ်ဇလန်းလည်းမကောင်းတော့လीဇလန်းတွဲကျင်တာစူးပြည့်စင်နေပဲတွဲကျင် ဒါတို့ကလည်းလာလာတွဲတော့လည်းကဲကဲတွဲရရရဆိုတို့ချိုးများနှခါရေချိုးလည်းနန်းစောဆလုံးမအနံ့နန်းနေတယ်ရုပ်ကိုရေချိုးရအောင်မှရုပ်ကနန်းနေတော့ပြည်တိုင်အဲ့တော့တို့လူသားတွေတနေ့နှခါပြည်တိုင်ရေချိုးပေးရပါတယ်မျက်နာတွေလည်းအချိန်ချင်းမသိရဘူးလားသိရပါဘူးအဲ့ဒါဘာဖြစ်ချင်လို့လဲနှန့်ရှင်းစီချင်ဟုတ်လားပြည်တိုင်မိမိရဲ့ယောက်ကနာလေးတန်ရှင်းစီချင်လို့စင်ကြဲစီချင်လို့တို့တွေဘာလို့ပြရတယ် ยกโกยีโชไปบาเดสัปปยาฤเนไตไปบาเดตวาไตไปบาเดดายกโกตันชินเอาลุบดาเอ้อยกโกยีโชไปตะโลสินเจียงลุบไปตะโลสึกโกแลเบยีโชไปยะเมมั่นล่ะเปียจ๊ะสึกยีโชไปโดสึกโกเมียล่ะเมียครับสึกโกไกลโลยะเมียครับสึกโกทีโลยะเมียครับเอ้อสึกโกบะโลยีโช စိတ်ကိုရေချိုးပေးဆိုတာပဲဒါရေစိတ်ကိုစင်ကြအောင်လုပ်ပေးပါစိတ်မှာအညစ်အကြေးတွေမတင်အောင်တန့်ရှင်းအောင်လုပ်ပေးပါတရားနာတယ်ဆိုတာအဲ့ဒါစိတ်ကိုရေချိုးပေးတာနဲ့တူတယ်တရားနာတော့စိတ်လေးဟာကြည်မသွားဘူးလားကြည်သွားတာပေါ့
ตีน่าสาวดีเลยสุราเลยสิ่งดูยิ่งชูบีราอุโบตีน่าสาวดีเลยสุรสิ่งเท้ากูมาเก่าหน้าดีมาเว้นเอามาเทงูละกายกังกูเลยเทงเนี่ยวันจีกังกูเลยเทงเนี่ยมโนกังกูเลยเทงเนี่ยเทงตัวเนาะกายกังวันจีกังมโนกังกันดูมาดูกูไปได้ยี่เทงไรเดสิ่งเท้ามาเลยดูมาเลยเว้นมาลาดูได้เลยเว้นมาลาโมอะไรเลยเว้นมาลาเอามาหน้าดีเลยเว้นมาลา วันละยุ่งมาเลยเดียวมีมีเยสิเจ้าเวมาลาเอาลูกดีลาดีมาสาวดีบุลาสาวดีดาวโลกามันมาช้าเอชงเบกาลาเอชงอะไรล่ะเอชงสุราอโมงาลาราไอ้ตัวลูกนี้มาตัวอะไรเลยเอชงเบกาลาโมงาลาน้องตัวลูกเอชงเบกาลา นั่นลงอัลลาเป็นอัลลาที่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 นั่นลงอัลล
ဝင်လာရင်ကိုရှုံးမလားမြတ်မလားရှုံးမိတာမတ်တော့ဟောနာပြေတိုက်ဒါကြောင့်ဘသူကောမှာဘယ်အကြောင်းကြောင်းနဲ့မှမမုန်းမရစီနေဒီစုတော်ဒီတိုင်းကျင့်တို့ဘုရားလောက်ကအဲ့ဒီလိုစုတော်အခိတိဇတ်မှာလို့အခိတိယသိဖြစ်တုံးကဗဇာမင်းကရှင်းရတယ်တရားတွေကျင့်လိုက်တာကြိုးစားလိုက်တာဘာတွေလူကျင်လို့လဲလူကျင်တဲ့စုတွေတောင်းပါလို့ဗဇာမင်းကဖိတ်ခေါ်တော့တို့ဘုရားလောက်ကလေဣမိနာပေါညာကမိနာဤသောတရားအထုံရတဲ့ကုသိုလ်ကောင်းမှုတွေကြောင့်ဒေါသတဲ့ငှက်ရင်၌ပူလောင်စေတတ်တဲ့အဲ့ဒီအမုံတရားဒေါသဆိုတဲ့တရားတွေမှာဘဝိဘေဘဝမှာမှာဘယ်ကြောင်းကြောင်းနဲ့မှာဘသူမဟုတ်မှာမဖြစ်ပြရစီနဲ့ဣတိဣမံဝရံဤသို့သောသူကိုယာစီကောင်းစွာမသွေတောင်းစုခဲ့လေတော်သတည်းဆိုလိုက်ပါဤသို့ပြုရာဤသို့ပြုရာမြတ်ဗုညကြောင့်ဘဝထို့တော်ဘဝထို့တော်တော့ဝဲငါရင်၌သာပူလောင်ရာပူလောင်ရာဒေါသမဖြစ်ရပါလို့ဒေါသမဖြစ်ရပါလို့ငါရင်၌သာငါရင်၌သာပြစ်မာရာသောတာမဖြစ်ရပါလို့သောတာမဖြစ်ရပါလို့တို့ဘုရားလောင်းယတိကလိုချင်တဲ့စုတောင်းလာသောတာငြိမ်းချမ်းကိုတောင်းလာသောတာမဖြစ်ရပါဒါပဲဟုတ်လားပြေတိုင်းဒါကြောင့်မတ်ရမအမုန်းပဲကလာအရှုံးပဲကလာအမုန်းကလာအရှုံးပဲကလာနှလုံးကလာနှလုံးသွင်းမတက်ရင်ရှုံးပါမနာလိုချင်နေဝင်လာရင်ရှုံးပြီဝန်တို့ချင်နေဝင်လာရင်ရှုံးပြီသူတို့ဘာကိုမကျင်းနေချင်းယူဆိုချင်းစောင့်မြောင်ချင်းဒေါသတွေဝင်လာရင်ရှုံးပြီဒါကြောင့်မလို့အဲ့ဒီအရှုံးတွေရုပ်မာတဲ့ဝတ္တလတရားတွေဝင်မလာရလျောက်အခုတရားနာတာအဲ့တရားနာခြင်းဒီပင်လေးစိတ်ကလေးကိုရေချိုးပေးတာတန့်ရှင်းအောင်လုပ်တာဆင်ခြင်အောင်လုပ်နေတာနဲ့မတူဘူးလားအဲ့တော့မနောကံကုသိုလ်သုံးပါးထဲမှာသီလသီလစောင့်တည်တဲ့ဆိုတာမနောကံကုသိုလ်အခုဓမ္မသဝနာတရားနာတယ်ဆိုတာမနောကံကုသိုလ်ဒိဋ္ဌိစုကမ္မအယူမှန်တယ်ဆိုတာလည်းပဲအဲ့ဒါမနောကံကုသိုလ်ရည်ရတယ်မနောကံကုသိုလ်ရည်ဖြစ်တယ်လို့ဘုရားဝါမြတ်စွာဘုရားကဒေသီရီကောင်းစွာမသွေဟောကြားခဲ့လေတော်သည်အဲ့တော့ဒီနေ့တရားနာတယ်ဆိုတာပြိဿကြီးကံသုံးပါးထဲမှာဘာကုသိုလ်အဓိကရတယ်လဲမနောကံကုသိုလ်စိတ်ကိုဘာလုပ်နေတာနဲ့တူတယ်ဘာကြောင့်စိတ်ကိုရေချိုးပြရတာလဲစိတ်ကလေးကလောဘဒေါသမောဟမာနအကုသိုလ်ကိလေသာတွေနဲ့ညှဉ်းနှွမ်းမနေဘူးလား
你弄你那里地点长有，不不错不多不啦。哎，说这样那哎，说谁给你一丘比大比，说谁给你啊新疆拉面、福建拉面、丹县拉面，谁给你啊丘拉比苏拉呢？西里面那没没你那比苏拉呢？西里亚里面巴嘛啦？没面那，大家有几位是这么丘家呢？谁给你过来一丘比家吧？第谁给你说的？这家没西的，没西乌啦。大家面说面个，明明也有个难哦。看他哥哥阿公老母烧香，明明也看他哥水难倒一路得摸他，不路得摸他没？水难倒一路他为啥也不等了？不等了？我嘛说水难倒呢是一夜，不要等不起。水难倒一马八里西的，路老个也阿面也在那里西的，不敢西的，身边的五尼马几里你家的。水南道做了这个系列，啊，上我小的系列，十一别个八的系列，努力的长沙的亏的，啊，手里上面还一段的，十一别嘛，就在哪里面系的，十一别做了上小个系的，为进来为花钱来退，要水南道呢，十一别丢了。哎，过来外头也有难，那把干的阿爸哥，十一别一路没差呢。水南道一路上小的，但不是要路的。水南道一路的文件难问路亚了。难道的问到没说那把戏？这个戏的，这个木戏的，上不戏不啦？这个木啊，那么没不啦？嘿，不都嘞？姐，就那英国里马拉瓦，巴基斯坦嘞，没是谁不啦？这他妈巴巴嘞，他巴拉，他那巴拉，请你们高兴。大家上我们问那片，这老母那边在，我讲哪里说，都讲白马的说，偏西马的说，大家上我把路开呢，眼开呢，难道在地问看啦？大家难道说咱不辛苦啦？嘿，也不多嘞，只能讲是啊着，我那边别多不嘞，新民你我这样多好么喽？这老母那边在。没有新民你我南江家们新民你只能就是要到古里亚民那叫来的哎落来我的呀好吗我偏心没不够所以说乐看没好说路见那个慢那边在意哎呦学南道说他没高哪里偏心没压力啊我没看嘛高哪里里面啊我看的喽都也还得睡这个包拆不来我告诉你阿古多的压力都是压力的压力给你的压力我也没看你阿古里谁的嘎巴里差的压力谁给你一球杯我告诉你骗买的压力我也没看你上小他妈妈的用的那把战不起吗妈呀啦阿罗伯伯呢是压力都会拿来来看老张拿来来看安努拿来来看必然什么拿来来看为着拉来拉看，不都拉拉拉看里头，谁也别个沾不起么啦？那过来都也谁这个包的嘛？老板拉来拉看，门拿路钱拉来拉看，牛租钱拉来拉看，马拿拉来拉看。哦，么搞哪里都拉看里头，第谁这个包的第有能力哈？谁能到偏么啦？谁也别去偏么啦？大家不如不来答应。我也看到过有男的把子啊不但呢人家说不要啊谁呀别呀你们这些呢学男的一批啊啊你都谁的嘎巴我立马来啊上啊小弟他的地他没搞哪里那么看呢妈那边的哎呦你想到弟弟的那个的啊孤独塞巴孤俺都妈呢回家家来的这样拿的把干门楼干孤独啦啊孤独啦他讲这样拿来说啦把孤独门楼干孤独的没压乌啦他说这样都没来嘛干这样生的样你念这样这样不能吧他一天嘛别说不要啊的孤独干的呢为什么多是呢路哪里要啊孤独的呢为什么阿耶修弥达嘛，嘛修弥达嘛。如达的要话嘞，古多的呢，微微比罗多耶。新来耶，对你的路呢，多巴嘞。
กูดูเรื่องเวทวายลูเดียวกับบ้านเนี่ยตุเรศเลยเสียงเลยยันดีเลยสุรกาวลาดูนาฬิกาว่ากูดูเรื่องเวทวีดอกตัวเมื่อสุยเนี่ยอายุนี่เชี่ยวตัวละป้าเชี่ยวตัวละกูดูเจ้าลูกว่ายาวกับกูดูเรื่องลูกพี่เทสุระกูดูเจ้าละอากูดูเจ้าลูกว่าลูกน้าพี่เทสุระพยายามตะเกียงเจ้าละมีบ้านนับบ้านลูกพี่เนี่ยสุราเบิดได้พยายามตะเกียงเจ้าละมีบ้านนับบ้านเจ้าละแต่เราลีดอตีบ่มาลูกกูละไอ้เรากูดูเจ้าลูลาพี่จ้ากูดูเรื่องเวทตัวเมฆกันเสียวิโสยิ่งลูกบ่วันนับบ่วันมิวสิโตตัวเมฆถ้าอย่างบ่ลูกเบิดได้ลูกพี่ยาโจมาเสียวสิเนี่ยสุรากาลอธิการก็มาเสียวจีอาเชียงยาอ๋ออาเชียงยูท่าพายาอ๋อ อาเชียงอาบาลเลยกูโดมาลาเบิดได้กูโดกับบรรดาชีเดเซบะอายการกูโดกับตองบะวสิการกูโดกับเลบะมโนการกูโดกับตองบะกูโดบรรดาเซบะอะไรเซบะยังเอาได้สิวท่าอะไรลุงเตียไปตองมาเยี่ยมชมมาลาเบิดได้ อันยิ่งยาวีสุดาเนี่ยเสียดายดีใจใช่ไหมมาล่ะตัวใช่ยังไม่ได้ก็ยิ่งยาจิโนละอันยิ่งยาจิโนละอันยิ่งยาวีสุดาเนี่ยเสบีรออันยิ่งยาเอาเสียยาวไหมอากูเลยดูอันยิ่งยาวีส่วนอันนี้กูดูกูอันยิ่งตีบีรออันยิ่งดียาเอาอยู่บ้าบารียาอยู่บ้าอันยิ่งเชื่อมูลา เมียเจียนอโลกายะเมียเดียกาโรตัวยิ่งลุ่มเชี่ยวยิ่งอ๋อปารมีเสบะเมียเดียก็จีบะปารมีเสบะเมียเดียกูดูดีเดอเจียนเดียปารมีดีเมียเดียกูดูดีตั้งแต่ยาเลเรกามาอากูยาตั้งแต่ยาเลเรกามากูดูมาปายดูข้าวเมียตั้งแต่ยามาอากูยากูดูพิบีระ ได้สุดได้บ้างนั่นแต่ยามาอาโกยาผู้ดูพิบีระผู้ดูอาโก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 อา
Dana dina bhavana. Kudo hidomya. Agamaho anitho. Aguya leho. Tantaya leregama bhagu aguya. Kudo go aguya. Taya luda diya di. Asin shibare. Do lula pjeta. Alaga pjeta. Mabu. Kudo di ne shinge ya. Kudo ajinli ma fiyan ya om loju naibu soyin Tantaya ma ajin shomi ajin shomi no bawa ba Shomi lubuwa nabuwa ma yaro bu Ma la bieda yi Tantaya bieda yi ajin ma shomi ne Kudo di Ma lo nai no u wetwa bi soyin no luda diya wa ba shomwa bi Ajin ne shomwa ba bi ajin ya ye Amiya sabi lo jian om lo ya wula Amiyat janyi, amiyat daya gharo bharami seva. Ay, bharami seva, amiyat daya gu jinjian ma. Tantaya voga lumiyao nyengire neipangu yama. Laisu laipa, tantaya ma lumiyao ya. Bharami chibira. Bharami seva jinjian ma. Tantayama lumyao ya Parami seva kichima bega luma Tantayama voga luma bo Hola vidayi Tantayama lo vidayi dodarvi Ajin sule kudori yao yuja Kudo mayaye ajin shome Kudori javi sui adi kudo gove Parami chiao salo Papiyao salo me Kudo nero neipa mayabu
บอกว่าเขาหนอยามีในเมื่อยาจีนเนาะปารมีพี่มาหูยามาไอ้กูดูโก้จะเส้นเนี่ยเนี่ยจะบอกปารมีเส้นเลยยามีปัสเส้นเลยยามกูดูโก้ไม่ได้ยี่เชื่อว่าอยู่ในกามาโรกูดูโก้เนี่ยกูดูเล่าไปก้าวอยู่เล่าไปดูดีฮะอยู่เลย เชื่อว่ากูดูกูปารมีพี่ยังมาอยู่เดียบุกูดูกูไม่ได้ยี่อันนี้จะมาอยู่เดียบุยโยโย่แบบอยู่เดียบไม่ทราบอยู่ตรงว่างาลูมางายามาอุมาบ่งาลูมางายามางาลูมางาจันดามางาลูมางายุชอมาลูจันดานาจันดายามาท่าจะงาลูเดท่าจะงาตีลาสาวตีเดท่ากูดูกูโยโย่บิวจ้าปารมีตบบ่ปามาปารีบุปายละ มาบ้าบุมาบ้าเรางานลุ่มมางานยามางานลุ่มมางานยามาสุรามามาเร่กูรู้หรอกกูฉันดามกูตีลาสาวรีหรอกกูโยชอมเองอันนี้มาเรื่องงานลุ่มมางานยามางานฉันดามาสุรองานสุเร่ใจที่กินดีตาบีปานีเนี่ยมาบ้าบุล่ะโลจีเนี่ยฉันดามจีเนี่ยจำไม่ได้สวยแล้วเนี่ยจันนารีปานีเนี่ยมานารีปานีเนี่ย อันนี้จะนำมาหน้าเจดีย์สุรากิริตาเตียตัวบ้าจันทร์ยามีพยองเห็นป้าเป็นสัตย์เตียตัวบ้าตันทร์ยามเชิดเจตเตียอีปานีโรนิบันยามละตันทร์ยามเวนเดนิมาละแต่ยังกูดูลองเนี่ยโรนิบันไม่ยามอ่ะยี่นึกว่าจะเล่นโยเซียโรเลยแต่ยังไม่เข้ากันว่ากูดูลองยี่นิบันยามไม่เช่นอากูเตียหอยหอยเนี่ยมาตีละเอาละไปได้ เอออะไรกูดูโก้เนี่ยอะไรดูแต่นามานาเจดีปะเป็นซาเดียตัวบาตันเดียเชิดเดียกินีซาลีเนี่ยยอบยอมบีร้องอาลูมังอาญาเมสุเรตบอรีเนี่ยลูกมีเดียไม่แต่เนี่ยเอาเวจีบาร์เนี่ยตันเดียเป็นฉันดารอยามีอะไรด้วยในบางกูยาจีนตันเดียโอ้กันลูกมีเอาจีนมาลูกเราอย่างมาเลยอะไรกูดูโก้เบ้ อภิเกียงเอาลูกบ้าปะเกี่ยงกูดูอยู่แล้วก็อภิเกียงมันไม่รู้ละเอ้ยโยโย่กูดูกันนี่อภิเกียงเนี่ยกูดูเรียบยังไงนี่อภิเกียงลาบีเนาะนั่นมาดูเนี่ยอภิเกียงอะไรกันนี่อภิเกียงอยู่ในเรื่องนี้เป็นเบี้ยบาลีองค์มาเลยอ๋อปารมีพิมายามาปารมีพิเอาอยู่ไหมปะเกี่ยงอยู่ไหม บางทีพี่เอาพี่แม่สุดาก็ไปได้ตัวก็ลูกจีนเนี่ยตัวบ่ดีมาป่ารอพี่จีนเนี่ยตัวบ่ดีมาป่ารอผู้ตัวส่งลูกเด็ดตัวบ่ป้าตัวบ่คุณมาบอกฐานะจะกู้ฐานะกู้ตัวก็บางทีพี่เอาลูกแม่ตัวส่งไหนจ้ะบ้านมาพี่เอาคุณมาลูกจีนเอาลูกฐานะเลี้ยงสุดาวุ้งฐานะเลี้ยงสุดาวุ้งตันที่เอาก็ลูกมีเอาเงินอีเรนในบ้านฐานะตัวเป็นใจเนี่ยมันตัวนั่นลงด้วยเลย มันตัวเดียวยี่เวจเลยมันตัวเดียวพ่อสอนว่ารู้งาดูมางาช้างดามาลีแกลูจินารีปามเรียบุลาปารมีพี่เอาตัวกูดูพี่เอาลองส่งไหนเดช้างดาจินาปาละปารูจินลูในบ้านลูจินลูก็ส่งลูกจิตเดลูจินเนตบ่เนี่ยบ่ลูมียาวเชนเนตบ่เนี่ยปารมีเย่ตบ่สุดาลูจินเนตบ่โมบาลลูมียาวเชนเนตบ่ปารตบ ถ้าอย่างปารมีดีอะไรจะมีได้ปารมีดีอะไรจะกูดูเด็กผู้บีมันมีอะไรบ้างถ้ากูดูดูได้ก็กูดูเนี่ยปารมีมากูดูเส้นเนี่ยเป็นยันปารมีเส้นกูมันจะไหนมาลาบีได้แล้วปารมีจะบอกสุราไปได้ลูกจีนมูเนี่ยมาบิวเนี่ยลมลมมูเนี่ยลมยาวเชนเนี่ยจะบอกเนี่ยบิวมาปารมีลูกขอบาลีปารมีเนี่ยจะบอกสุราสันโดษจีบิวมันยูสู มาเลยสันโดษจีบิวมันยูสู่สันโดษไหมลุลูกสันโดษเด็ดจีบิวเลยมันจีบมันได้ไม่ใช่บุมันยูสู่เลยยูสู่มูลนิธิบุตัวลุลมียวเชนเนสิงเนี่ยลูกตาลูจินสิงเนี่ยป่าโรชาวเราคู่ตัวมาลูจินารีวับชิเชนารีวับยาจินารีวับข้าราชินารีวับจะยุ่งยิ่งไปปารมีตบหัวจ้ารออะไรปารมีละ อันนี้ว่ากันลมยาวเช่นนี้ตัวเนี่ยสุนารุจินลุสุนาร์ถ้าเจ้าลูจินสิงเนี่ยอยู่เย็นอ๋อ
พระเจ้าเย็นในบ้านเนี่ยเอาไว้ลดเช่นเส้นเนี่ยผิวมาปารมีมันอะไรได้เนาะเด็กเช่ปารมีเช่เอาส่วนยามาพิจารณ์เนี่ยอะไรกูตัวก็เป็นวิปัสสนาพิจารณ์สิ่งต้องได้บีรอบผิวตะปูยี่เมียตัวในบ้านใครเอาไว้สิในเนี่ยตะบอลีเว่อุมาบอกฐานะผิวเนี่ยอุมาบอกส่วนลูเม่บอกมาผิวได้กินว่าเรามาส่วนลูมางาฉันตาม งาเด้งงาลูมางาโยชอมาอัตติชีมาตะกุตุโกโยโยปิ่วตัวกิริตาปะละบวานะลุจินไซเนี่ยหมูลูจินไซเนี่ยลุดตามาลาเปยได้อะดิอะดิมาหมูเตบาวูชินเจลาเนาะงาดิฐานะโกอะเปกิงอองปิ่วเมตุรอกาวฐานะดิเปียงปิ่วเมโยโยเตเตเปิ่วเมโยโยจิจิเปิ่วเมเมียนๆน้อๆเปิ่วเมโกไรโกจาเปิ่วเมตออะเปดิเกนลาพี่ อลูกวัยมาบอกงาจะเอาเจริญแล้วมาดีสิเนี่ยวัดดีแล้วมาดีสิเนี่ยบอกไอ้ทำบุญอะไรสั่นลูกบอกอ่ะพี่ดีเกี่ยวน้ำมันเนี่ยเสียจิ้วละจิ้วลาบีน้ำมันโตโอ้กูตัวกูดีแทนจิ้วเนี่ยเนี่ยงาในแผ่นใบยาบามเลยปารมีพี่เอาจิ้วมาลูกขอทานเลยปารมีพี่เอาแล้วลูกเจริญเนี่ยมุดออกไปเนี่ยลูกเจริญเนี่ยจิ้วได้ขาดจิ้วยิ่งจิ้วยิ่งเนี่ยมาตัวน้ำปลาลีเสียมีสองบ่ นั่นมาลีกาโรกูพิวเดียดานาโกสวนลีลุยเล่สวนลีโกสิงเจมีต้องตาบีชูมาบีตัดดีมันลุดออกบ้ามันลุดออกบุตัดดีลุดได้ละมันลุดออกบุสวนลีลุแม่สุยเล่เป็นสวนลีโกสิงเจเน่บ้านลุแม่สุยเล่บ้านลีโกสิงเจเน่โอ้งาลุแม่บ้านลีสุราโยกเตียงาเย็นเนี่ยกับปีเจเน่ลุเจเน่สุราลีกันนันเตียงาลูกันบอกกูตั้งอารมณ์สุรากายยุ่งนันนับบ้า อลูเบบโกงาสุรากาเลยยุ่งนันนับบ้าอ๋ออลูเบบโกอลูกันบอกลูกเวอวัตุเบลูจินเดสีเรน่าอีเลวาโดตยาอสุโรดีงาบ่าวตุมาบ่าวเดยุ่งนันอสุเวียดาพีงาเลมาบารอเจติกว่าบ้ากิเลดาวเบขวานไล่จ้ะตัดดีเลเน่เส้นยันต้องได้เนี่ยวิปัสสนาญาณเลเน่ มันอะไรได้เฮ้ยอะไรงาสุรามาบารอเจจีเจกินตัวบีลูจินาเล่มาบารออาศัยกูเป็นตัวที่ยังมีอย่างจีนี่เลยอ๋ออะไรเลวาโดดีอาสุรดีโยโยนันอาศัยอเมียดาพีนั่งการอตะเบงบอปันลีลูจินดาตีเล่นเอาสุดอ่ะมาชีอ๋อกูดูสุราเล่เป็นขาระ อ๋ออันนี้กูโดดเดินอะไรอะไรเปล่าเป็นกางเดบิวเบียวพี่เดียดีเดียนเอาส่วนหน่อพี่ยาบาลาอันนี้ซะพอพี่ยามพี่ยาสีเดียดเจ้าข้ากูโดดเปล่ากางกางกูพี่เจ้าตุลุมาพี่บูเป็นดอมาชาวร้านเลยมาจีอ๋อกูโลดมาไล่เดออันนั้นจะตบอรีบาลาอันนี้เราเล็กน้อยต้องมาเนี่ยสิ่งนี้ต้องได้บิดออกมาพี่เดียดฐานะกูโดดีงาสุเร่เจ็ดทีเล็กกว่า ลูจีเน่จันนาดากาลีเล่กัวงาสุเร่มานาลีเล่อาดาลีเล่กัวยุ่ยวิปัสนาเล็กนาเยตองบานเนสิ่งนี้ต้องได้บิดอบิดอเอ็ดเวจาวปารมีเล่มียาวิปัสนาเล่ชีป้าเป็นสัตยาคิลีดาลีเล่กิงกัวบิดออันนี้กูโดกามาเมียนโบเนียนเล็กบันที่ยังใช้เวไนเนตุเมกาวามยาสวามยา เทเดรีกังสวามีด้วยหัวใจแก่ลีดอดีจากาเยี่ยมูอเมียช่วยเอาลูกเดนีอันนี้ทุกข์กับเรื่องใจที่ไม่สงสัยนี่เอเยี่ยมูอยู่ท่าไปยังอยู่ท่า นามาตรงอารมณ์ใดๆไอ้สิ่งนั้นเองเย็นงานนี้ทัดทูบีดอกูดูโกเย็นบีดอกปารมีอันเนี้ยวิปัสสนาอันเนี้ยกันนี่มันยังพูนยังสุดเลยอันนี้จีโกชาอยู่ได้แต่นี้น้าสาวน้าอาริโลไปได้ยังอยู่ได้ยังมามาลาไปได้ยังอาจารย์บอกโลไปได้ยังเสียใจด้วยนี่เนี่ยด้วยแม่สุยน้องมาชมบุลโลเลยเย็นยังเอาอยู่เย็นยังมีสุดอ่ะภาษาอยู่ไหม อันยาอย่าเอาใส่อยู่มันอะไรได้ไอ้เราลูกพี่อาจจะมาเชื่อสิ่งนี้สุดาบ้านเนี่ยบ้านเนี่ยกูอย่าเอาอยู่ใครนะเย็นเนี่ยอันยากูอย่าเอาอยู่ใครนะ
ทีนี้ดูกูดูดีไม่อยากพูดอะไรบางอย่างละสิ่งอย่างอยู่ไรจ้าแต่ยานาเร่กูทานาลิบุเป็นเราต้องนิพพานเวเนลีลีบุตุดูลีบ่เสียรอบจ้าเนาะแต่แกเล่าจีอะไรแต่แกเล่าเองแต่แกยานเนาะอะไรก็รออาเซียงานี่ตั้งสิ่งอันเบียมารมีย่างอยู่เดนีมาลาเบียดายยามุโรดินีจ้าเสียรอบเดียกันสิ่งนี้อาบาร์เนี่ย ลูกพี่ยาจูไม่ชอบสิเนี่ยบาร์เล่ลูกบัวสุดาอยากเห็นที่ดูดีสิเดียวมันเนี่ยลูกบัวสุดาอยากเห็นลูกพี่ยาจูน่าเอาลูกพี่ยาจูไม่เอาลูกอะไรนี่ดูเจนี่อยากเอาจูอันนี้ดีเลยอยากเอาได้ยูจ้าดูใจจมีเสียดอยากพัฒนาเนี่ยแต่ยาแต่เราเนี่ยเป็นนิกงสงตามีอาลูเลวชิบา เทิดดีจังโลกานาจีนาลูกพี่อาจูไม่ชอบสิเนี่ยจะมาเดินนะแต่กินใจว่าต้องทว่าหน้าตาดูตาดูดีบ้านเดียวคนเดียวจะมาชิคกี้พายวิ่งเดียร์น่าจะเดียร์น่าไม่จะบังตัวก็มุดโจมีจะมาลูลาจะเดินเดียร์น่าไม่จะบังตัวก็มุดนี่โลกานาจีนาลูกต้องมาดูยังอะไรไม่เคยกูไปยาเสพติดรอบูเรียนยาสวาบีอาดีเทิดดีจังโลกา ลูกพี่อาจูไม่ชอบสิเนี่ยจะมาดีแต่เนี่ยขยันทำงานเนี่ยมาด้วยเนาะลูกพี่อาจูชอบมาบีแต่ยาตอนนี้เนี่ยมาด้วยเลยลูกพี่อาจูชอบมาบีตัวลูกพี่อาจูเนี่ยเอาแค่ยังเนี่ยยาวิจูซาพิโซจูซายาเมลูกพี่อาจูเนี่ยเอาดอกฟาร์มีเจนี่ยาวิจูซายาเมเจนี่ยาวิวาเนี่ยยาวิวาโล แต่ดวงอาวุธจะได้ยินยาดีนะดวงยาโก้นักเกษตรีว่าก็มโหดีสุดท้ายตัวดาวน่าจ้าจ้าน่าจ้ามาตาจ้าพี่เวตาดูตาดูดีไม่พอในบ้านยาบ้านลูกบ้านนาลูกดาวสุสุกาตาดูตาลูกยุ่ยพาเด้อ